రెస్క్యూ ఆపరేషన్స్కి సంబంధించి యాజ్ ఆఫ్ నౌ సిచ్యువేషన్లో ఎంతమంది ప్రయాణం చేస్తూ ఉన్నారు, వాళ్ళల్లో తెలంగాణ వాళ్ళు ఎంతమంది, ఆంధ్ర వాళ్ళు ఎంతమంది, వాళ్ళల్లో ఎంతమంది బయటపడ్డారు, ఎంతమంది ఇంకా ఆచూకీ తెలియని పరిస్థితిలో ఉన్న వాళ్ళు ఎంతమంది ఉన్నారు, ఆ ఆచూకీ తెలియాల్సిన వాళ్ళల్లో కూడా ఎంతమంది మృతదేహాల కింద బయటకు వచ్చాయి, వాటి రివ్యూ మీద ఒకసారి ఒకసారి చెప్పి దాని తర్వాత ఈ ఆల్సో టెల్ ఇంకా అప్పుడు మనము ఈ ఆపరేషన్ రెస్క్యూ ఆపరేషన్స్లో భాగంగా మనం ఇవాళటి వరకు ఏం చేసినామో ఏమేమి చేస్తున్నామో అన్నది కూడా ఒకసారి జస్ట్ ఐ వాంట్ somebody from your end to come forward and explain this. సార్ 6 మందితో క్రూతో 76 మందితో స్టార్ట్ అయింది సార్, దేవి స్టార్ట్ అవ్వడం జరిగింది సార్. అయితే దాంట్లో 68 మంది, దీంట్లో కూడా 41 మంది తెలంగాణ స్టేట్కి సంబంధించి 9 మంది ఏపీ, 23 తెలంగాణ, 23 మంది ఏపీ, ఇంకా 3 ఆంధ్ర నుంచి బోర్డు సార్, క్యాప్సైజ్ బోర్డు. వీళ్ళు ఇచ్చినటువంటి ప్రిలిమినరీ సమాచారం ప్రకారం చెప్పడం జరిగింది సార్. ఇప్పుడు ఆ సోనార్ ఎక్విప్మెంట్ మళ్ళీ పంపించి ఎగ్జాక్ట్ కొండలు ఉండటం వల్ల ఎటువంటి ఎక్విప్మెంట్ కానీ తీసుకువెళ్ళడానికి అక్కడ అవకాశం లేదు సార్. కర్ణాటకలో సాల్వేషన్ టీమ్ ఒకటి ఉంది సార్. నార్మల్ గా బోట్స్, షిప్లు కానీ ఏవైనా సముద్రంలో ఇబ్బంది పడినప్పుడు ఆ టీం 2 NDRF, 2 SDRF యూనిట్స్, 1 డీప్ డైవర్స్ టీమ్ ఆఫ్ ద ఇండియన్ నేవీ, 2 సోనార్ స్కానర్లు, ఉత్తరాఖండ్ నుంచి కూడా తెప్పిస్తున్నాము అన్నది అది వచ్చినాయి. ఆపరేషన్స్ లో ఉన్నాయి అని చెప్పి చెప్తా ఉన్నారు. ఇవి సరిపోతాయా, ఇంకా ఎక్కువ ఏమన్నా మొబిలైజ్ చేయాల్సిన అవసరం ఏమన్నా ఉందా, వీటికి సంబంధించిన ఏమన్నా ఎక్సర్సైజ్ ఏమన్నా చేస్తున్నారా సార్? అంటే మనకు బోట్ రికవరీ వరకు మాత్రం సార్ ఓన్లీ ఎక్స్పర్ట్స్ కెన్ డూ ఇట్, కాబట్టి ఆ టీమ్ కు టోటలీ లీవ్ ఇట్ సార్. ఈ అలాంగ్ ద బార్డర్ ఏదైతే ఉందో సార్, వీటికి సంబంధించి కూడా కొత్త వ్యక్తులకు అక్కడ ఆ టెరైన్ గురించి తెలియకపోతే పెద్దగా యూజ్ ఉండదు సార్. కాబట్టి ప్రతి గ్రామంలో కూడా ఫిషర్మెన్ ఎవరైతే ఉన్నారో అనుభవం ఉన్న వాళ్ళను ఎంగేజ్ చేశాం సార్. ఐ థింక్ వీ హ్యావ్ సఫిషియెంట్ నెంబర్ సార్. ఒకవేళ ఏదైనా ఫ్యూచర్ లో రిక్వైర్మెంట్ ఉంటే నాకు తెలిసి సార్ బోట్ మనం ఐడెంటిఫై చేసిన తర్వాత మాత్రం వీ విల్ రిక్వైర్ లాట్ ఆఫ్ హెల్ప్ సార్. అది ఎక్స్పర్ట్స్ సజెషన్ బట్టి ఇమీడియట్ గా వీ కెన్ యాక్ట్ సార్. ఇప్పుడు బోట్ ఐడెంటిఫికేషన్ జరగలేదా ఇంకా? అంటే లొకేషన్ అయితే తెలిసింది సార్, ఎగ్జాక్ట్ లొకేషన్ మనకు తెలిసింది సార్. లొకేషన్ extricators. So among the swimmers, they will go inside. ఏ విధంగా అయితే మనం బలిమేళ గ్రేహౌండ్ లో some plan of action immediately was the next 1-2 hours to come up with an action plan as to what is it that is required now that the boat location is identified. Probably ask the Navy people also. Did you get in touch with some Visakhapatnam people, like submarine people and Navy people? You got in touch? So when do we have any positive information from them? Sir, Yeah, just hurry, sir. Yes. Just hurry to so that you know what. Once after meeting the diseased people in the hospital and the hurt people in the hospital and the injured people in the hospital, Ravi, is 2 doubts what were expressed. One, why is it that the government tourism boats were not permitted to travel on this boat? Tell me how many government boats are actually functioning on Godavari?
టూరిజం ఎవరున్నారన్నా ఇక్కడ? Run by the government of AP. They have come to a stop they have come to a stop for the past 1 week, according to you. Yes, sir. Am I right? Correct, sir. Huh? So why is it that the government boats were asked to stop while the private boats were permitted to move around? Yes, sir. Field officer is there, sir. మీరు ఆపేస్తారు, నిలిపేసినారు. తక్కువ ఎక్కువ ఉందని కదా మరి యాక్చువల్గా సార్ స్వాధీనంలో ఉంటాయి కాబట్టి గవర్నమెంట్ బోట్లు తిప్పడం మానేస్తాము. ఎందుకనంటే ఫ్లడ్ ఎక్కువ ఉంది కాబట్టి తిప్పడం మానేస్తాము. కానీ ఈ బోటుకు పర్మిషన్ ఇచ్చింది 2018 నవంబర్ నాడు పర్మిషన్ ఇచ్చినారు. 2018 నవంబర్ 18 నాటి నుంచి 1 year పాటు పర్మిషన్ ఇచ్చినారు. ఆ 1 year పాటు అంటే 2019 నవంబర్ దాకా వాళ్ళకి పర్మిషన్ ఉంది. ఆ పర్మిషన్ ఉన్న నేపథ్యంలో వాళ్ళు తిప్పినారు ఈ బోటును. ఆ బోటును ఆపే వెసులుబాటు, ఆపే కెపాసిటీ మాకు లేదు అని అంటాను. అవును సార్. అక్కడ అసలు మా ఆ స్పాట్ లో సార్ అక్కడ దేవీపట్నం ఉంటుంది సార్. అక్కడ మీకు లేకపోతే ఇరిగేషన్ డిపార్ట్మెంట్ ఉండాలి కదా. ఇరిగేషన్ ఉన్నారు సార్. కాకినాడ పోర్ట్ అని సార్. Those permissions we don't have authority. A list of major ferry points shall be prepared and notified by the Water Resources Department అంటే ఇరిగేషన్ డిపార్ట్మెంట్ అండ్ కంట్రోల్ రూమ్స్. సో ఈ కంట్రోల్ రూమ్స్ అనేది గతంలో ఎప్పుడు పెట్టలేదా? ఇరిగేషన్ డిపార్ట్మెంట్ ఎవరు నడుస్తారు? And notified by the Water Resources Department, and control rooms shall be established at all these points with the following minimum requirements. The control room shall have officers from police, water resources and tourism departments. The control room should have wireless connectivity with all the licensed boats plying in their jurisdiction. Shall have wireless connectivity with all the licensed boats flying in their jurisdiction. The responsibility of installation of GPS wireless sets in the boats shall lie with the boat operators. Officers manning control room will have the responsibility of checking each boat from the point of view of safety, overloading etc. and giving departure clearance, duly maintaining a logbook for the same. Criminal action shall be initiated against the operators for overloading or violation of any safety conditions. Coordinating and leading rescue efforts in any unforeseen circumstances. అంటే దీని ప్రకారం ఒక కంట్రోల్ రూమ్ అనేది ఒకటి ఈ పాటికే ఉండిండాలి కదా, ఉందా లేదా, ఎందుకు లేదు? ఈ నవంబర్ నాడు ఈ బోటుకు పర్మిషన్ ఇస్తారు నడపడానికి పర్మిషన్ ఇస్తూ కంట్రోల్ రూమ్ కూడా పెడతాము అని అన్నారు. కంట్రోల్ రూమ్స్ నవంబర్ 2018 నవంబర్ నుంచి బోటుకు పర్మిషన్ ఇచ్చినా కూడా కంట్రోల్ రూమ్ అన్నది లేదు మన దగ్గర, లేదు. కంట్రోల్ రూమ్ లేదు. బోటుకు పర్మిషను ప్రైవేట్ పీపుల్ను ఆపగలిగే వ్యవస్థ అన్నది నామకే వాస్తే ఊరికే జీవోలకి పరిమితం చేశారు తప్పనిచ్చి కంట్రోలింగ్ వ్యవస్థ అన్నది పూర్తిగా ఇగ్నోర్ చేసినారు. ఒకవైపు ఏమో 2018 నవంబర్ నాటి నుంచి పర్మిషన్, నవంబర్ నాటికి ఎక్స్టెన్షన్ నాటికి పర్మిషన్ కూడా ఇచ్చినారు. అంతేనా? అంతేనా? పేరేం పేరు? మోహన్ రావు. పోలీసు వాళ్ళు కూడా ఓ పక్క గవర్నమెంట్ బోట్లు ఆగి ఉన్నాయి అని తెలిసినా కూడా ఫ్లడ్ ఫ్లో ఎక్కువ ఉన్న కారణం వల్ల గవర్నమెంట్ బోట్లు ఆగి ఉన్నాయని తెలిసి ఉన్నా కూడా పోలీసు వాళ్ళు బోట్లోకి వెళ్ళి బోట్లో వాళ్ళ ప్యాసింజర్ల ఫోటోలు తీసినారు. వాళ్ళ దగ్గర మద్యం ఏమన్నా ఉందా లేదా అని చెప్పి బోటు తనిఖీ చేసినారు. ఇటువంటి అన్ని తనిఖీ చేసినారు. కానీ
గవర్నమెంట్ బోట్ తిరగడం లేదు కదా, మరి మీరు కూడా బోట్ తిప్పకూడదు కదా అని చెప్పి ప్రైవేట్ బోట్ వాళ్లకు పోలీసు వాళ్ళు కూడా చెప్పలేకపోయినారు. బేసిక్లీ ఏంటి అని అంటే కంట్రోల్ రూమ్ అనేది విచ్ షుడ్ హ్యావ్ ఎవరెవరు, విచ్ షుడ్ హ్యావ్ దీస్ పీపుల్, ఆఫీసర్స్ ఫ్రమ్ పోలీస్, ఆఫీసర్స్ ఫ్రమ్ వాటర్ రిసోర్సెస్ అండ్ ఇరిగేషన్ డిపార్ట్మెంట్ అండ్ ఆఫీసర్స్ ఫ్రమ్ టూరిజం డిపార్ట్మెంట్. ఈ ముగ్గురుతో కూడిన కంట్రోల్ రూమ్ అన్నది ఆపరేషన్ లో లేదు కాబట్టి దెర్ ఇస్ నో సినర్జీ. ఎవడు ఏం చేస్తా ఉన్నాడు అనేది ఎవడికి పట్టింపులు లేవు. లైసెన్స్ ఇచ్చేవాడు లైసెన్స్ ఇచ్చినాడు, కంట్రోల్ రూమ్ ఉండాల్సింది కంట్రోల్ రూమ్ లేదు. గవర్నమెంట్ బోట్లేమో ఫ్లడ్ లో ఉంది కాబట్టి ఆపినా కూడా ప్రైవేట్ బోట్లను నియంత్రించే పరిస్థితి లేకుండా పోయింది. దిస్ ఇస్ ద రూట్ కాజ్. ఐ థింక్ ఇదొకటే కాకుండా ద హోల్ సిస్టమ్ షుడ్ చేంజ్. ఆ మెకానిజం అన్నది బోట్లకు లైసెన్స్ ఇచ్చే మెకానిజం ఏంది, ఆ మెకానిజం షుడ్ ప్రాపర్లీ బి మానిటర్డ్ అండ్ షుడ్ ఆల్సో బి పీరియాడికలీ చెక్డ్. ఇప్పుడు ఏం చేస్తాము అని అంటే లైసెన్స్ నా పోర్ట్స్ డిపార్ట్మెంట్ ఇస్తుంది. సో పోర్ట్స్ కంట్రోల్ రూమ్ లో ఇప్పుడు కంట్రోల్ రూమ్ ఇంతవరకు లేదు. అట్లీస్ట్ స్టార్టింగ్ టుడే లెట్స్ హ్యావ్ అ కంట్రోల్ రూమ్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోల కోసం మా ఛానల్కి సబ్స్క్రైబ్ అవ్వండి.